สวัสดีค่ะ สวัสดีค่ะ น้องกาปันครับผม กาปันครับ สวัสดีครับ กาปันสิพามาเบิ่งอันต้นผักอีหุ่มเด้อจ้ะเด้อ พอดีสิมาเก็บดอกผักอีหุ่มไปใส่แกงไก่ เอาไปให้ผู้เฒ่าแม่ย่าเพิ่นมักมักค่ะ ดอกผักอีหุ่มจ้ะ งามก็งามแท้ๆนะคะ เก็บดอกผักอีหุ่มเนาะค่ะเนาะ เดี๋ยวพาเบิ่งจ้า ตามนี่ล่ะค่ะ มากับน้องกาปันค่ะจ้ะ น้องกาปันกำลังน่าฮักค่ะ นี่ล่ะค่ะ ดอกผักอีหุ่มจ้า งามก็งามแท้ๆจ้า ต้นผักอีหุ่มของเจ๊ฟ้างามงามจ้า อันนี้ล่ะค่ะ เดี๋ยวกะลิลงมานะคะ หั่นลงมาเนาะค่ะเนาะ เพื่อว่าอันสิเอามาใส่อ่อม เอาไปลวกกิน นึ่งกินก็ได้ค่ะ กินได้เบิดทุกอย่างนะคะ กำลังเป็นหมากกะมีจ้ะ เป็นหมากแก่ๆกะมีนะคะ เนี่ย อันนี้ก็คือต้นผักอีหุ่มค่ะ ดอกผักอีหุ่มค่ะ ค่ะ นี่ก็คือนี่แหละค่ะ ดอกผักอีหุ่มจ้า อันนี้ดอกผักอีหุ่มค่ะ นี่ค่ะ นี่ค่ะ ครูเขียวกำลังอันนี้เก็บดอกผักอีหุ่มจ้ะ อันนี้ก็คือดอกผักอีหุ่มค่ะ เป็นยาระบายนะ อันนี้ใส่อ่อม อ่อมไก่น่ะ อ่อมไก่แซ่บจ้ะ อันนี้ใส่อ่อมไก่ค่ะ อันนี้ก็คือดอกผักอีหุ่มจ้า อันนี้นะคะ เก็บผักอีหุ่มจ้า อันนี้ นี่เอางาน้อยๆมันน่ะมา ค่ะ ให้อยู่ดี นี่แหละค่ะ เพิ่นกำลังเก็บอยู่จ้า ไก่น่ะเหลือแต่อันนั้นเด้ ไก่ซุ่มเกี่ยวไปแล้ว เหลือแต่ไก่พ่อพันธุ์ เหลือกับมันคำมัน นี่แหละค่ะ เก็บผักอีหุ่มเด้อจ้าเด้อ พี่น้อง นี่แหละค่ะ เอาไปใส่อ่อม อ่อมหนู อ่อมหนู แซ่บอยู่บ่อ่อมหนู นี่แหละค่ะ ตามนี่แหละค่ะ ตามนี่แหละค่ะ วิถีชีวิตบ้านๆค่ะ นี่แหละค่ะ นี่แหละค่ะ ก็คือดอกผักอีหุ่มจ้ะ ดอกผักอีหุ่มค่ะ อันนี้ก็คือจะเอาไปนึ่ง เอาไปนึ่งกินกับแจ่ว หรือว่าสิเอาไปใส่อ่อมก็ได้นะคะ ดอกผักอีหุ่มได้ค่ะ อันนี้ดอกผักอีหุ่มค่ะ ดอกมะรุมนะจ๊ะ ดอกมะรุมค่ะ อันนี้เอาไปกินกับแจ่วนะคะ ลวกกินกับแจ่ว ใส่อ่อมก็ได้ค่ะ ใส่อ่อมก็ได้ อ่อมไก่นะคะ อ่อมไก่นี่ค่ะ ดอกผักอีหุ่มค่ะ อันนี้ก็คือดอกผักอีหุ่มค่ะ นี่แหละค่ะ ดอกผักอีหุ่ม อันนี้คือดอกผักอีหุ่มค่ะ